ఇప్పుడు శ్రీనివాస శతకంలోని కొన్ని పద్యాలు వాటి యొక్క భావములు తెలుసుకుందాము. మొట్టమొదటగా, శ్రీనివాస నిన్ను సేవించు వారి ఇహపరాల సుఖములెల్లగలుగు నరుల బ్రోచునట్టి నారాయణుడ వీవు శేషశైలవాస శ్రీనివాస. దీని యొక్క తాత్పర్యము: ఓ శ్రీనివాస, నిన్ను మనసారా నమ్మి పూజించు వారికి ఇహపర సుఖములన్నీను అవలీలగా సిద్ధించును. కలియుగంన జనులను సంరక్షించుటకై అవతరించిన ఆదినారాయణుడవు నీవే కదా అని ఈ పద్యం యొక్క భావము. కలియుగాన జనుల కడగన్లు బాపుచు శాంతి సుఖములిడగ జగతిలోన వెలసినావు నీవు వెంకటేశ్వరుడవై శేషశైలవాస శ్రీనివాస. దీని యొక్క భావము: ఓ శ్రీనివాస, కలియుగములో ప్రజల కష్టములన్నీను తొలగించుచు శాంతి సౌఖ్యములను ప్రసాదించుటకై శ్రీ వెంకటేశ్వర స్వామిగా భూమి యందు అవతరించియున్నావు అని దీని యొక్క భావం. సిరితొలంగనేని శ్రీహరికైనను అప్పుజేయు బాధ తప్పదనుచు చాటుచుంటివయ్య జనులకు లోకాన శేషశైలవాస శ్రీనివాస. ఓ శ్రీనివాస, లక్ష్మీదేవిని ఎడబాసిన కారణముగా సాక్షాత్తు శ్రీ మహావిష్ణువు అంతటి వానికైనను రుణబాధలు తప్పవనుచు లోకం నందలి జనులకు చాటుటకై కుబేరుని అప్పు తీర్చుటకును వడ్డీలు వసూలు చేసుకొనుచున్నావు. నీ వంటి దేవాది దేవునికే ఇట్టి అవస్థ కలిగినది కదా, మరి సామాన్యులమైన మా సంగతేమని చెప్పుదుమని ఈ పద్యం యొక్క భావము. మనసునందు నిన్ను మరువక క్షణమైన తలచుచుండువారు దస్యులౌరా అట్టి భాగ్యమిడవే అచ్యుతా మాకింక శేషశైలవాస శ్రీనివాస. ఓ శ్రీనివాస, క్షణకాలమైనను నిన్ను విడవక మనస్సులందును నీ నామమాత్ర జపమును సలుపుచుండువారు నిజముగా ధన్యులు. అటువంటి మహాభాగ్యమును ఇకనైనను మాకు దయతో ప్రసాదించ వేడుకొనుచున్నాము అని ఈ పద్యం యొక్క భావము. కాలగమనమందు లీలగా కదలాడు భోగభాగ్యములకు మురిసిపోయి నిన్ను మరచువారు నిర్భాగ్యులే సుమా శేషశైలవాస శ్రీనివాస. ఓ శ్రీనివాస, కాలగమనమును అనుసరించి సంచారము గావించడు భోగభాగ్యములే శాశ్వతమని నమ్మి సంతోషించుచు నీ నామస్మరణము చేయక బ్రతుకులు సాగించినట్టు వారు ఎంతటి ధనవంతులైనను వారు ముమ్మాటికి నిర్భాగ్యులే సుమా అని భావము. నీవు లేని చోటు నిజముగా లేదంచు పలుకుచుందురని ప్రాజ్ఞులెప్పుడు అలసిపోతి నీదు అన్వేషణములోన శేషశైలవాస శ్రీనివాస. ఓ శ్రీనివాస, నీవు లేని చోటనేదే లేనే లేదని విజ్ఞానవంతులైన వారు ఎప్పుడునూ చెప్పుచుందురు. కానీ మూడున్ననైనా నేను సర్వాంతర్యామివైన నిన్ను చూడాలనే కోరికతో అనేక చోటులందు నీ కోసమే వెదకి వేసారిపోయినాను అని భావము. వేద్య నీదు వివబంబు తిలకించి పరవశించునట్టి భక్త కోటి కనుల వెలుగుచుండు కమనీయ కాంతులే శేషశైలవాస శ్రీనివాస. ఓ శ్రీనివాస, వేదాంతర హాస్యములెరిగిన వారు మాత్రమే నిన్నెరుగగలరు. అటువంటి వేద విధులచే ప్రశంసింపబడినట్టి నీ వైభవమును కనులారా గాంచిన భక్తకోటి కన్నులలో వెలుగుచుండు ఆ పూర్వకాంతుల సోయుగములు చూచి తీరవలైనే కాని చెప్పుటకు తరమునే కాదు అని భావము. అదుపు తప్పినట్టి ఆశల గుర్రాల జేర్చు గమ్యమునకు క్షేమముగను బ్రతుకు బాటలోన పార్థసారథి వేగ శేషశైలవాస శ్రీనివాస. ఓ శ్రీనివాస, నాలోని ఆశనలే గుర్రాలు నా మాట వినకుండా వాటి ఇష్టానుసారంగా పోతున్నాయి. వాటిని అదుపులో ఉంచటము నా వల్ల కావటం లేదు. ఓ పార్థసారథి, నా బ్రతుకు బాటలోని గమ్యానికి నన్ను క్షేమముగా చేర్చే బాధ్యత నీదే సుమా. ఆదుకొమ్మనంచు నార్తితో వేడినా కరుణిగాచినావు కరుణతోడ ఆర్తరక్షణంబు కర్తవ్యముగనెంచి శేషశైలవాస శ్రీనివాస. ఓ శ్రీనివాస, తన శక్తియుక్తులన్నీ ప్రయోగించినప్పటికీ ప్రయోజనము కనిపించక విసుగు చెందిన గజరాజు ముసలిభారి నుండి రక్షించు భారము నీదేనని మొరుపెట్టుకొనగా ఆర్తుల రక్షణయే కర్తవ్యముగా భావించిన నీవు దానిని దయతో కాపాడినావు కదా. సకల లోకములను సంరక్షణము చేయు ఆదిదేవ నిన్ను మోదమలరా కొలుచు భాగ్యమిచ్చి కలుగజేయవే ముక్తి శేషశైలవాస శ్రీనివాస.
ఓ శ్రీనివాస, సమస్త జీవరాశులను సంరక్షణము చేయు శ్రీ మహావిష్ణుడవు నీవే కదా. అట్టి నిన్ను మనసారా పూజించు భాగ్యమును మాకు ప్రసాదించి మమ్ము ధన్యులను చేయవే ప్రభు అని అర్థము.